ลาบเนื้อใส่กระเทียมเจียวไปใส่นะ เอาลองเบิ่งมา คือจังในคลิปอีหลีตัวละว่า ยังเขาเจ้า เลียให้มันเป็นเนื้อเดียวกัน มันก็สิกินแข็ง ลู่บ่ ลู่เนื้อบ่ ทางภาคเหนือนะพี่ เจ้าเห็นละ สวัสดีครับ สวัสดีทุกท่านนะครับ เดี๋ยวมื้อนี้สิพามากินข้าวเที่ยงนะครับ มื้อนี้มาเบิ่งว่าสิได้เมนูหยัง เมนูอีหยังนะครับ มาเบิ่ง เอ้ย เนื้อสิงโต อีหยังแน่นี่ เนื้อเสือ เนื้อลาบ เนื้อลาบ เนื้อเสือครับ เนื้อเสือฮ้องไห้นะครับ นี่ เสือฮ้องไห้เอาเฮ็ดหยังกิน ย่าง จ่าชิด ย่าง ย่าง เราจะย่างนะครับ แม่น เสือร้องไห้เราจะย่างนะครับ ส่วนพวกนี้เราจะลาบนะครับ ต้มน้ำเด้อ เขาต้มน้ำไว้แล้วเด้ เออ เดี๋ยวสิเหลือไปหมดเลย เราจะต้มลาบขมต้มแซ่บนะครับ กินข้าวเที่ยงนะครับ หลังจากแข่งขันนะครับ ตรวจสอบการแข่งขันฮอปเดอะทูบอดี้สแลมเรียบร้อยแล้วครับมื้อนี้ ตอนนี้ครับ ประมาณ ตอนนี้ 5 โมงแลง โอ้ 5 โมงเช้าแล้วครับ ตอนนี้ 5 โมงเช้านะครับ เรากำลังจะเฮ็ดกับข้าวกินข้าวเที่ยงนะครับ นี่ กะทิ กะทิ ถ่ายกินน้ำบ่มึง นี่มีผักด้วยนะ พี่รอด พี่รอดโทรมาแล้ว เจ๊เจ๊ว่าไง ว่า แต่ยังกินมันว่าไปชั่วโมงแล้ว นี่ครับผม มีผักด้วย ลงทุนประมาณ 400-500 นะครับ ตัวนี้ ออกเงินกันครับ มาถามมึง โอ้ วีน้องพรนี่ ว่าเป็นน้องพรอยู่ป่ะ วีน้องพรนี่ดีตัว น้องพรนั่นแหละ อื้อหือ สิบอย่างนะครับ สิบอย่างนะครับ ตัวนี้ คือต้องฝากน้ำบ่ ฝาก ลาบนะ สูตรใหม่ สูตรใหม่บ่ เอาถามมึง ถามมึง ถามมึงครับ ว่ามึงว่าเพิ่นสิเฮ็ดไอ้สูตรจังไดให้กินนะครับ ตัวนี้สูตรทางใดนี่ สว่าง สูตรทางสว่างนะครับ ทางอำเภอสว่างนิรวงศ์นะครับ จังหวัดอุบลราชธานีนะครับ เบิ่งมา เบิ่งเข้ามา เบิ่งเข้ามาบ่ เปิดไปเบิ่งกันติเนาะ เปิดไปเบิ่งไอ้ เห็นแต่มัน กินเหล้ากับอันน้าบ่าวดู ถามสูตรเขา ว่ามันสิ เอ้ย ไอ้มึงไอ้ทางเหนืออยู่บ่ ลาบแบบเหนืออยู่บ่ เออ เหนือกับเหนือ เหนือกับเหนือ เหนือยโสมาหน่อยหนึ่งบ่ เหนือยโสไปหน่อย อุบลราชธานี เหนือยโสมาหน่อยหนึ่ง ผมรับหน้าที่นึ่งข้าวนะครับนี่ หน้าที่เดียวของผมคือนึ่งข้าวกับต้มน้ำให้เขาครับ นี่ เฮ็ดเป็นเท่านั้น เฮ็ดเป็นหลายอย่างอยู่แต่บ่เฮ็ด ไอ้นึ่งข้าวก็เขาเรียกว่าเขาเละ ผมว่าเขาเละ เดี๋ยวมองหันนี่ โอ้ ใกล้ได้ก้านอยู่ นี่ได้ก้านอยู่ ได้ก้านอยู่ นี่ เฮ็ดกับข้าวแซ่บ แต่ว่าถ้าแม่นไอ้ข้าวมันโพเพบ่เขาเอิ้น ข้าวมันบ่ ข้าวบ่ได้ ข้าวบ่เป็น ข้าวเหนียว มันบ่เป็นตากินนะครับ มันเละเกินไป มันบ่สุกนะครับ กับข้าวนั่นก็ มันก็จังได๋ดอกเนาะ ก็บ่แซ่บเด้ เฮ็ดกับข้าวแซ่บปานใด แต่ว่าข้าวเฮาบ่โอเคก็บ่อันเด้อ หัวใจสำคัญก็อยู่ที่ข้าวนำเด้ นี่พุ่นเด้ มันชงเจ้าของพร้อมเด้ ซื้อหน่อยไปหยัง ซื้อหน่อยไปซื้อเครื่องดื่ม นี่ อู้ย วันนี้จะไปต้มนะครับ เฮ้ย อยากเลยเดี๋ยวนี้ หิวตั้งแต่เช้าแล้ว นานไปซื้อคัก เอา เดี๋ยวอยากกินแต่เช้าคือกันละ เอา แค่นี้นะ มื้อนี้มันบ่ดู บ่ตำส้มบ่ บ่มีบักหุ่ง มีบักหุ่งบ่ ตำ บ่ตำ บ่ตำ บ่ตำดอก เอาตำนี่ละ สิตัดกัน แบ่งหน้าที่กันครับ เปิดครับ กินแล้วมื้อคืนบ่เป็นหยังดอก แม่นแล้วผู้กิน ผู้บ่ทันได้กินที่มันอยาก ใส่ สองคนนี่เป็นหมู่กันนะครับ จาเรียนกับจาชิดนี่ เพื่อนร่วมรุ่นนะครับ บัดดี้พร้อม คู่เวรคู่กรรม เออ เป็นบัดดี้กันพร้อม เบิ่งพี่น้องสิเว้า เอ็นฟังอิหยังก่อนนะ สองคนนี่เพิ่นเป็นหมู่รุ่นเดียวกัน เป็นหมู่เรียนนักเรียนในสิบ เรียนในทหารนำกัน เป็นบัดดี้กัน บัดนี้เพิ่นนี่เป็นหมู่สมัยเป็นพลทหารนำกัน แต่ทุกคนอายุส่ำกันเบิดได้สามคนนี่ มั่วซั่วตัวเลี้ยงกันอยู่ จักผู้ใดสิบัดดี้กันตอนนี้ มีเพื่อน จัดระเบียบยาก จัดระเบียบยากขนาด จักสิบัด บ่บัดดี้ก็บ่ได้ เพราะว่าเขาว่าเป็นรุ่นพี่ รุ่นพี่ แต่มันหมู่กัน เป็นเขินๆไปเลยดิ เออ บ่ได้คุยกันนี่ แม่น ใครอยู่มัน เออ มันแบบอันนั้นกัน ตำพ่อเฒ่า พ่อไปได้ลูกของอันนั้น โอ้ย ที่ว่าได้ พ่อได้ลูกเลี้ยงจั่งซี้นะ ถอยหลังจากรถเขาควงแรงงาน เอ้ย โอ้ย โอ้ย รองเท้าแตะอยู่รถ นี่ครับผม เรียบร้อย จักสูตรใดบ่ฮู้เด้อครับนี่ ลาบแบบฟักแบบนี้ ตัวนี้เอาเฮ็ดหยังนี่ ต้มบ่ ตัวนี้ต้ม ตัวนี้ต้ม เอาเลือดหยอดจังเลยพี่ หยอดมัน พอ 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 ไหนอะ ไหนอะ หวานดี ก็หวานตัวล่ะ ครับ หวานดีว่ะ จุบ่นี่ นี่ล่ะครับ ขั่วหอม คนที่เมืองตัวนี้ย่าง บ่ได้ใส่หยังเลย ใส่แต่เกลือกับรสดี คือรสน้ำปลา เท่านั้นพอ เออ บ่ได้ใส่หยังเลย อีสานบ้านๆ ย่างกินนำทุ่งนานั่น หินๆ นั่น น้ำย่อนมันย่อย ควักควักควัก ดังไฟบ่พี่ เอาไปอบ ดังทำไมตัวสิย่างจังได๋ มีสีมีสันจักหน่อย มันกรอบเว้ย เลือดเจ้าใส่สีสมอาหารอยู่ หรือมันสีแดงแบบนี้เลยวะ บ่ได้ใส่ บ่ได้ใส่ ปลาโอโยคุ มา มันยากซื่อๆ มันหวานสิไป คือจังในคลิปอีหลีตัวละวะ ยังเขาเจ้า เลียให้มันเป็นเนื้อเดียวกัน มันก็สิกินแข็ง ลู่บ่ ลู่เนื้อบ่ ทางภาคเหนือนะพี่ เจ้าเห็นลาบต้นข่อยบ่ บ่เคยเห็น ลาบต้นข่อยดังๆ อยู่เมืองเหนือน่ะ เป็นจังได๋ ปึ๊บ เพี้ย ไปอยู่ซูดาน เขาเจ้าว่า โอ้ย ไทยแลนด์แม่งกินขี้เขาว่า ยังไส้กรอกวะนะ ไส้กรอกพี่ ไส้กรอก โอ้ Amazing Thailand ไทยแลนด์กินขี้ เอิ้น eat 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 ขี้ โอ้ย บ่ฮู้จักแนวแซ่บบ่วะ มา เดือดต้มนะครับ อื้อหือ ต้มแซ่บบ่ครับเนี่ย ครับผม บ่ครับพี่ ต้มเนื้อ เอา เดี๋ยวแมงมันสิมาตอมก่อน นี่หมักเพี้ย หมักเลือด หมักเพี้ยเด้อครับนี่ มีดคือเขาดีแท้ ใส่ไปเลย เอ้ย นี่บ่ขมบ่ อ๋อ แต่ว่าทั้งไอ้ที่เฮาเบิ่งคลิปน่ะ มัน เขาฟักละเอียดกว่านี้เลยเนาะ แม่น จักคงจักเสียงเนื้อใหม่หมู่นั่นน่ะ เขาไปนำกันเบิด แม่น ละเอียดในการ บัดนี้เฮาก็ กินแล้วยำจะหน่อยลิ้นหน่อยเนี่ยกูลิ้น เข้าเนื้อเข้าหนังกันนี่ มันสิเกาะนำเนื้อนี่ คนใส่เลย บ่เข้าใจคือกัน บ่ อิหยัง บ่เข้าใจบ่ ข่อยเมาหรือเจ้าเมาวะ ต้องเอาผักลงคนก่อน เออ ที่ว่าเอาหอมลงนั่น คันใส่ต้นบักม่วง มันสิบ่พอถ้วย ตายถ้วย ปิดไว้ตอนนี้ ตัวนี้เฮ็ดหยังนี่จ้า เจียวกระเทียมครับ เจียวกระเทียมนี่ มีสูตรนะครับ แตกมันนิดเล็กน้อยนะครับเด้อ ปรับปรุงไปเรื่อยๆ บ่หยังดอก บ่ได้เฮ็ดขาย เฮ็ดกินเอง อะแดป อะแดปบ่ เอ้ย จักสูตรอยู่ให้เด้อ เพิ่มความหอม ลาบเนื้อใส่กระเทียมเจียวไปเลยนะ เอาลองเบิ่งวะ ปึ๊บ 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 หอมใส่แล้ว หมักไปแล้ว อื้อหือ เลือด มันต้องเป็นหม้อนะจ๊ะ แม่น ต้องเป็นหม้อ จังบ่มีหยังดอกนี่ก็ได้อยู่ มันจังแบบข้นแบบ จังบ่ฟองออกนะ แซ่บ ย่างบ่ทันเต็มอยู่ ของผู้การเลย ผมอยากไปกดเงิน ไปเลย ไป เขาจะเอากันมัน เพราะน้ำมันแพงล่ะ แอมไป พอแล้ว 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 เสือบ่ทันทำงานบ่จ๊ะ เอารถคันไหนไป นี่มึง คนบ่ทันนี่ พ่อ บ่ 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 มากินเนี่ยพี่ กินไส กินพี่จังได้มอง มันจังได้หลาย มา เอาบ้านข้างนอก มีเจียวไหมน้อง เฮ้ย ของเขาพี่ พี่น็อต ไปเอาของเขามาก่อนพี่ ไป มา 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 ตอนนี้พี่น้อง ให้กูลุกดู มันมีเจียวบ่ครับ บ่มี บ่มี ที่ผมใส่นี่ ให้ใส่ อันนี้มันนัวเลย เดี๋ยวให้บัดดี้ผมเฮ็ดให้ พี่ซิมมึงก่อน ยังอยู่บัดดี้ พี่ซิมมึงก่อน ก่อนสิถามหาเจ้า ตัวใดที่เฮได้เตะแล้ว เอาใหม่ ผมมีจักปั่นมา เสียบเว้ย ใส่เกลือก่อน เสียบ ต้องเฮ็ดเจ้า บ่ มันต้องมีเจ้า มันก็ มา บัง พี่น้อง มาตอนนี้ มาที่เมือง เอาข้าวเหนียวจ้ำแหน่หน่อยตัวเจียว ผู้ใดมาเขา ขอถามเจ้าแหน่ ไปนี่แหล้ว มันบัดบ่ มันเหนียวบ่ พี่น้องวันนี้ มาเบิ่ง พี่โอกล่องวันนี้ดู มาดูข้าวบัด เบิ่งหมู่น้อยออนทัวร์แล้วมาเขา โอ้ยแม่ เขาว่าไงแล้วก็ไปหนึ่ง กินไป เขาบัดเลย แต่ไก่ยังกินข้าวบ่สี บัดดี้มึงมาเบิ่งเนี่ย บัดดี้มึงไปกูบอกพวดน้องนุ่งหมู่พวกอะไรนี่เบิ่ง แต่มันเป็นยังไงก็อยู่ เอาเจ้ากินเบิ่ง คันบ่ตดแตกมื้อแลงมันเตะเขาโลด เออ ตอนนึงสิ กลางมันเถอะ มันเนี่ย มันผ่านไปแล้ว แต่ไก่ยังกินข้าวบ่สี เสียบด เป็นความผิดหลอดนะครับ แต่ไก่กินข้าวบ่สีว่าซั่น เสียบพึ่งเอา ปานเป็นพ่อกูอ่ะ ผมเป็นผู้กำกับ บอกว่าเขาสิไปซื้อเนื้อหน่อยหนึ่ง เขาทาเด้อหนึ่งให้มันสุก โอเค เกี่ยวหมูอย่างดี เอาเปล่าดิ อ่ะ เดี๋ยวพี่น้อง แซ่บอยู่ตัวละ ชิมเบิ่งพี่หลอด อ่ะ เชฟ ก็ถ้าว่าแบบนี้ เชฟจากไสนะ ก็คือกันว่ามันจังบ่ได้หยัง สูตรได้อยู่มึงนะ สูตรนึงนะ บ่บอก สูตรกาฬสินธุ์บอก บอกไปเลย สูตรกาฬสินธุ์นี่กูเห็นนี่ สูตรเล็กเจียว สูตรผมเอง กระเทียมเจียวใส่นี่ เบิ่งคลิปมาเพิ่นก็ เอามา เอามาเลิศใส่กัน เขาเอิ้นว่าหยัง ใส่ฮอดพริก ใส่ฮอดไอ้กระเทียมเจียวอันนั้น รวมเลยว่ะ เบิ่งหลายคลิปเอารวมเลย รวมมันก็ใส่เบิดหนา เอาไปเอามาใส่ดีกว่าหมู่ ต้มเนี่ย เอาต้มมาไก่มั้ง ห่วย นี่คืออะไรวะ ปลาใส่คู่กัน ต้มกระแซ่บ นี่แหละแซ่บเนาะ พริกอย่างเดียว ข้าวเหนียว ไม่ใช่ เขาทำให้มันย่อยยาก มันจะได้อยู่นานๆ กว่า ว่าเฮาก็ว่าเฮามั่นใจที่สุดแล้วว่าเฮานึ่งข้าว ผมก็ว่าผมนึ่งข้าวแบบ ขนาดเขาเฮ็ดงานเดียวนี่ ให้มึงนึ่งข้าวซื่อๆ นี่ เฮ็ดงานเดียว เป็นหยังคือว่าเบิ่งหมู่หน่อยกินข้าวเฮา เบิ่งกันเนาะ แล้วเราบอกให้ผู้อื่นกินนำแหน่เด้อ เดี๋ยวให้ผมกินแล้วก็ ผมดีคือกันว่ามาเป็นหมู่หน่อย เดี๋ยวผมเสียบ่ ผมบ่จำเป็นต้องไปบวชพระ ผมก็ได้ตังก่อนหมู่เอา แล้วเพิ่น อันทุกเทื่อนี่ผมสิได้กินก่อนเด้ อันนี้แซ่บๆ นี่ผมสิได้กินก่อนหมู่เลย ยิ่งใหญ่แฮงว่าติ คันถือกล่อง กูก็อยากเป็นยูทูบเบอร์นำเขาแท้ดิ มาแม่ พ่ออีแม่เอ้ย มาแม่เสียบด รุ่นหนึ่งอะ 700 ไก่ เดี๋ยวเมนูต่อไปเฮากำลังยังไง กำลังมีคนดิวหาวัตถุดิบต่อไป วัตถุดิบต่อไปคือหมูตัวหนึ่ง แถม แถมเป็ด ว่าไงเพื่อน หมูตัวหนึ่งแถมเป็ดสองตัว หมูหนึ่งแถมเป็ดหนึ่งไก่หนึ่งอะไรอย่างเงี้ย เจ้าดีๆ เจ้ายุทธการ ก็ดีๆ เนี่ยนะพี่น้อง ประมาณนี้นะครับ เดี๋ยวสิกินข้าวกินน้ำแล้วก็สิพักทงพักเที่ยงไปหาหลับหานอน แล้วก็สิฟ้าวไปรวมนะครับ ฟ้าวไปเฮ็ดงานต่อนะครับ เดี๋ยวโอกาสหน้านะครับ เดี๋ยว EP หน้าเพิ่นว่าเพิ่นสิมีหมูนะครับ ตามเบิ่ง EP หน้านะครับ ว่าสิเป็นไง ผมก็สิคือเก่านะครับ ถ้าใส่เขาคือเก่าเนี่ยนะครับ ถ้าถ่ายคลิปคือเก่าน่ะนะ เดี๋ยวก่อนสินึ่งข้าว มาข้าวซะก่อนเด้อล่ะ มาแล้ว เฮาเห็นเขามาดีแล้วล่ะ แต่ว่ามันเป็นยังไงกับหมูกันเดี๋ยวนี้ ผิดพลาดอีหลี ขออภัยอีหลีเด้อครับ พี่น้องปองปายทุกผู้ทุกคนนะครับ อ้ายชาย กินได้อยู่ดอก กินได้อยู่ดอกครับ เพราะว่า แต่ไก่ยังกินข้าวเปลือก ไป สำหรับ EP นี้ขอตัวไปลาไปเพียงเท่านี้ก่อนนะครับ เจอกัน EP หน้านะครับ สวัสดีครับผม ไป